이모가 지금 짧게 잡고 살짝 치야겠다. 너 괜히 거리가 얼마 안 되는데 무대에서 멀리 갈 필요는 없네. 아이고. 뒷바람이네요. 공이 더 길게 나갈 수 있어요. 나이스. 완전 빵으로 갑시다. 완전 빵으로. 완전 빵으로 갑시다. Fairway. 오, 살짝 쳐도 150이 날아갔네. 바람이 불었어. 그렇게. 뒷바람이네요. 공이 더 길게 나갈 수 있어요. 니씨 원원 나는 거 아이가? 그래도 300네. 이건 잘 맞으면 270, 80 완전 좋아요. 완전 안 좋은데? 나이스! 뭐 200m 날아간다. 그러니까 와 아니 근데 살살 날아간 건데 200은 날아갔어. 주의하세요. 홀컵까지의 거리는 115m입니다. 짧게 치는 게 낫겠지. 괜히 야, 구운 계란 2개에 마이너스 1,000원인데 먹으면 1,000원 준다는데. 아 그거야? Ready. 시작했습니까? 응. 응. 어이씨 어디로 가노? 너 오늘 뭐 시원시원하네. 어머 Bunker. 랑칼. 랑칼. 운전은 수행하세요. 땡겼어. 자꾸 땡겨. 홀컵까지의 거리는 에이. 90m입니다. Ready. 땡겨. 장갑 2번째 쓰고 구멍 났다 네. 구멍 났어. 왜 얼마나 열심히 쳤길래? 어? 자갑이 싸구려는 건 아니잖아. Ready. 야 이거 다이소 장갑이잖아. 5천 주셨는 거. Ready. 이거 한번 껴볼래? 이거 쫙 붙었는데. 물어요. 약간 짧게. 논슬립까지 있어 지금. 다이소 5,000원밖에 안 주는데 좋더라. 나이스 샷. 여기가. 홀컵까지 남은 거리는 19m입니다. Ready. 49. Ready. 뒷바람이네요. 20원 맞춰. 아, 잠시만 더. 아이고야. 오. 와 벙커 씨. Nice out. 괜찮아 지금. 내가. 드라이브 대신 우드로 지금 치고. 티샷. 어? 괜찮아. Birdie chance. 홀컵을 ready. 홀컵 반 갔습니다. Birdie chance. Fairway. Ready. 오 나이스. 야. 뭐야 씨. 미친 거 아니야 뭐? 오, 이거 컴퓨터. Large chance. 오른쪽으로 조금 갔습니다. Fairway. Ready. 우측 두 컵. Ready. 오케이. 아 제발. 아이고야. 아, 모자라네. 힘이 약간 모자랐다. 조금 더 세게 때렸으면 좋겠네. 그러니까 그럼 방향도 그렇게. 좀 깠을 낀데. 아이고야. 어쩌죠? 아름다운. 이번 홀은 파5 홀입니다. 아니 나 보겠다. 포기다. 힘이 모자라다. Ready네요. 보겠다. 뒷바람이네요. 공이 더 길게 나갈 수 있어요. 와 좁다. 아니 뭐네? 파5네. 와 물 색깔 이상해. 보라색이야. 홀컵까지의 거리는 27m입니다. Ready.
나이스 벙커 살려라. 아니 나 그쪽에 살렸는데 잘 쳤네. 우와. rough, 잘 쳤네. 잘 쳤어. rain. 위에서 바람이 불어요. 약간 짧게 보세요. 네. ready. 오른쪽으로 레프 레인입니다. 나이스. 벙커. 벙커. 어우, 뭔가 내가 쳐. 너 너가 문제네. 내가 이거 좀 짧. 4m 짜리. 이거 두 번 끊어야지. 그렇지. 그건 끊어가야죠. 어. 5분까지. 나는 진짜 아이언을 잘 치고 싶은데 유틸 안 치고 아이언으로. 저는 홀컵 왼쪽으로 반컵 갔습니다. 아씨. 레이디 해야 돼. ready. 그래. 와. 홀컵 오른쪽으로 한컵 반 갔습니다. 왜안 되니? 인식 못하는 공 있더라. 아. ready. 그거 다른 데다 치하나요? 어? 아 인식 못하는 공은 다른 데다 치하나요? 아, 내 5분 잘 안 맞는데 원래. 아까 그거는 좀 느낌이 좋았는데. 저기서 아닌데. 이번 홀은 탑 파이브홀입니다. 꽤나 진짜. ready. 아, 이 갈게 뭔데 이거 지금 70몇 분. fairway. 샌드보다 더 안 나갔어. 컵이랑 힐링 잠시만요. 스윙하세요. 에이, 아이 진짜. 목표 지점까지의 나도 거리는 195m입니다. 이런 식. 힘이 들어가지 자꾸. 힘 빼고 치면 그냥. ready. 잘 맞는다. 야, 내 이거 13번 넘으면 있어. 야, 머리 아이고야. ready. 뒤에서 바람이 불어요. 약간 짧게 보세요. 안돼. ready. 네. rough. 몇 번이야? 5번. 챌린지 스카프님 스윙하세요. 5번도 안 맞는데 4번 하면 아래 쳐보겠다. 벙커가 있습니다. 주의하세요. 한번 어느 걸리면 ready. 뭐. fairway. IF 80님 스윙하세요. 목표 지점까지의 거리는 190m입니다. 오, 잘 맞다. 오, 졸로 몰린다. 오, rough. 180 날아갔어. 4번. 4번을 부장 날았어. 우와. 우와. 45m입니다. 4번 좋아, 4번. 그러나 진짜 씨 5번 안 맞는데 4번이 맞는 거. 180 날아갔다 어째. 오케이. 나는 목표다 항상. fairway. ready. 힘 빼면 되나? ready. 내 따라오는 거야? 내 따라오는 거야? rough. fairway. 홀컵까지의 거리는 30m입니다. 홀컵까지의 33, ready. 6m입니다. 35. 아이고, 약하다. 아깝습니다. 맞지? 어허. 그거처럼 치면 된다, 니가. ready. m입니다.
짱 20 펄 챔. 2040 지금 다. 컵 왼쪽으로 세 컵 받습니다. 아씨 레디. 미쳐버리겠네. 요번에 더 찡겠지 계속. 럼. 오 건다. 아우 아우야. 아 진짜 못생겨가지고 진짜. 레디인가요? 이거 인식 않습니까 버팅? 버팅 인식. 공을 한번 그러니까 공이 인식이 잘 안 되는 공입니다. 공을 바꿔봐라. 저게 뭐야 저거? 펄 모델을 챔. 왜 줬지? 왼쪽으로 한컵 받습니다. 돈이 없나 봐. 레디. 한 잔에. 이번 홀은 파3홀입니다. 가스리 꽉 $98,000원. 너네 하세요. 오파했나? 바람이 죄송해요. 부네요. 조금 몇 미터야? 홀컵까지 131. 와. 100. 오르막이네. 저 약간 턱이네. 저 그리까지 올려야 115m는 올려야 돼. 그러니까. 아씨 넘겨보죠. 7번? 6번? 7번은 지금 130밖에 안 나가서. 방향이 약간 틀었는데? 아 이게 생각보다 링 넘었더라. 이번 홀은 파3홀입니다. 오, 나이스. 나이스. 박연아. 이거 혼이. 와, 저. 방향만 맞고 씨 힘이 모자라네. 커피그라운드는 풀이고요. 바람이 부네요. 조금 와. 길게 보세요. 홀컵까지 남은 거리는 131m입니다. 와 7번 잡았으면 한 점도 모자랐을 거야. 근데 제대로 안 맞았던 것 같아. 그러니까 뭐 그냥 손에 느끼면 그냥 뭐 걸리는 건 없었어. 아유, 땡겼다. 오 명자가 제일 약쳤네. 오. 럼. 명자 올렸다. 커피그라운드는 수입니다. 수원 돌려. 홀컵까지의 거리는 31m입니다. 131m. 아 수원이 안 쳤구나. 명장이는 거의 못 쳤고. 레디. 꽃띠로 이어서 뭐 그거고. 와니뭐몇 번 쳤는데 그러 날아가노. 와 아이고. 이양 얼마 남았어 내 거리? 30. 23m입니다. 10원 알렸나? 아니 나좀딴 데로 갔지. 딴 데로 갔어. 에이씨. 이거 뭔데? 진짜 씨. 커피그라운드는 퍼팅하세요. 너보다 조금 더 보내니 그거 만족하는구나. 펄 챔. 아 진짜. 그러다 두 편이다 거의. 왼쪽으로 한컵 받습니다. 버티만 잘하면 된다. 와 진짜. 레디. 와 파스리에 너 붙이 파스리에 파만 하면 다행이네 진짜. 오 잘간다. 아 약하네. 아까비. IF 80님 퍼팅하세요. 레디. 찬이님 레디.
오, 나이스. 오, 나이스. 오, 어씨, 들을 수 있나? 아니, 티 맞고. 너무 센데. 자, 왜? 간다. 이번호는 아 네가 이긴다고? 뭐씨 이겨라 씨. 찬이링 축하드립니다. 뭐야? 왜 또 내야? 뒷바람이네요. 몸이 더 길게 나갈 수 있어요. 길게 나갈 수 있어요. Ready. 세타 차이. 아싸. 이번호는 파포홀입니다. 나이스. 오, 그림 정말 멋져요. 오, 로팅. 오, 중간. 오, 뭐야? 85, 82. 오, 290. 우와. 뭐지? Ready. 우와. 바람 와. 뒤에서 바람이 불어요. 약간 짧게 보세요. 와 씨. Ready. 약간 짧게 보세요. Ready. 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 해적 쓸 거 아니야? 멀리 간 커피 브라운들이 하나 맞지? 이 하나밖에 없나? 두 개 있다 이가? 홀컵까지의 거리는 두 개나 썼나? 미터입니다. 미터입니다. 하나 남았다. Ready. 야, 그 쟤도 좋았다. 맞아, 그냥 아무 생각 없이 일어났는데 뭐지? 뭐야? 그냥 좀뭐 많이 보는 것 같지도 않고. Bunker. 와 소리가. 아이코 80님 스윙하세요. 홀컵까지의 거리는 Ready. 미터입니다. 가자. 온 나이스 셋. 찬이링 축하드립니다. 스윙하세요. 홀컵까지의 거리는 43 미터입니다. 홍지사장님 스윙하세요. 홀컵까지 남은 거리는 Ready. 36 미터입니다. 통했어요. 통했어요. 어? 아니, 헤드들. 헤드들. 홍지사장님 나이스. 브라운들이 퍼팅하세요. 홀컵까지의 그래? 네? 27 우리가 나서 지금 왼쪽으로. 하나 똥쌀 거라 하나 생각해서. 아하. 이 머리가 몇 개 있노? Ready. 나와첫 단계 낯선다. 홀컵 왼쪽 끝 봤습니다. Ready. 나이스 샷! 와. 야 씨, 뭐 빨려 들어가노 니? 찬이링 축하드립니다. 퍼팅하세요. Birdie chance. 홀컵 왼쪽으로 두 컵 반 받습니다. Ready. Ready. 왼쪽. 아이고야. 힘이 남아 돌았어. 자, 찬이링 축하드립니다. Ready. 퍼팅하세요. Par chance. 홀컵 오른쪽 끝 받습니다. 오. 나이스.
자, 가만히 보자. 아이고, 잘 하고 있어. 그건 네 아이가? 아? 네. 네. 뭐냐? 아이에코 80님 선택하세요. 이번 홀은 오른쪽으로 꺾인 파4홀입니다. 아하. 챌린지 파파님 난 좋지. 어차피 오, 슬라이스 슬라이스. 가능한 거. 앞바람이 불어서 공이 생각보다 짧게 나갈 수 있어요. 조금 그래도 돌려야 될 것 같은데. 그쪽으로? 홍지 사장님 어디 이쪽 오른쪽으로? 오른쪽으로? 왼쪽 끝 봤습니다. 이쪽에 막 계속 끊긴다. 어, 씨 오른쪽으로 끌어 돌아야 되나? 이렇게? 그렇지. 저 넘어가면 어떡해? 씨, 그런데 그래. 290도 보냈는데. 그러니까. 아, 진짜 이거. 거기 넘어갈 것 같다. 100. 176인데. 그래야겠다. 퍼팅이 여기 저거는 모르겠다. 나 모르겠다. 어? 공이 안 나와 씨. Ready, 뭐지? ready. 어우, 폼 찢었다. 날라간다. 영창이 사나? 볼! 정상에 떨어졌어. 아, 형 넘기겠나? 모르겠다. 명상이 지금. 아이에코 80 홍지 사장님 수행하세요. 수명이는 제대로 맞으면 너무. 에이, 잘못 맞았다. 아이씨. 쓰세요. 없다 하나. 없다고? 오비. 아, 진짜 너잖아. 알았어, Ready. 아이씨. 앞바람이 와. 불어서 공이 생각보다 짧게 드라이브는 나갈 수 오늘 있어요. 그래도 도박에 흔적이가 있으니 평타는 주의하세요. 잘 맞았는데. 안전 빵이라 안전 빵. 나도 슬라이스. 준영 치는 거 보고 잘지. 아이에코 80 Ready. 앞바람이 ready. 조금 길게 보세요. 아, 나도 잘못 갔다. 됐다. 니 살았다. 넘어갔다. 됐다, 산다. 개발이. Fairway. 잘못 맞았는데. 그러니까 그래도 다행이다. 챌린지 파파님 그러니까 잘 맞으면 넘어갈 것 같고. 가볍게 스트레칭 한번 해보시는 건 이 정도? 어때요? 앞바람이 부네요. 조금 길게 보세요. Ready. Run. 오, 다행이다. Ready. 조금 길게 보세요. Ready. Ready. 5%에. 수돈 못 봤다. Ready. 공이 타놨나 그래. 살았어. 나 원래 다 썼어. Ready. 그렇지. 아. 잘 날라갔다. 그렇지. 니 바로. 바로 앞에. 뭐지? 와. 라운드님 수행하세요. 홀컵까지 남은 거리는 147m입니다. Ready. 오비. Ready. 홀컵까지의 거리는 153m입니다. 아, 잠깐만. 니 몇 번 쳤어? 7번. Run. 챌린지 파파님 수행하세요. 홀컵까지의 거리는 Ready. 143m입니다. Ready. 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 무약골. Ready. 빵가. 아이에코 80님 수행하세요. 홀컵까지의
오, 잘 맞다. 넘어간다. 아니네. 오, 굿. 오, 열렬이요. 브라운님 스윙하세요. 홀컵까지 남은 거리는 35m입니다. 레디 나이스 아웃. 레디 IF 80님 퍼팅하세요. par chance 왼쪽으로 5컵 받습니다. 가자. 고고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 . 또. 아. 나이스 어프로치. 레디 찬이님 축하드립니다. 좋다. 똑바로 가. 씨. 오른쪽으로 1컵 받습니다. 똑바로 가. 아, 씨. 어이구. 천천히 떨어 내렸으면 되는데. IF 80님 퍼팅하세요. 오, 저는 홀컵 오른쪽으로 똑바로네. 2컵 받습니다. 찬이님 축하드립니다. 똑바로다. 똑바로 보세요. 똑바로 보세요. 너 올바지 있잖아. 와, 아까 내리막인데. 홍지사장님 퍼팅. 이것도 못 잡아야 나이스. 돼. 오른쪽으로 5컵 받습니다. 나이스. 아이고야. 아우, 뭐야. 트리플 와. 아이고야. 그지 아까버리. 뭔데? 드래플. 와, 이게 공 진짜 홀 바로 앞에서 멈췄어. 나도 보겠네. par chance 아이고야. 더블 보기. 왼쪽으로 나 받습니다. 그걸로 한번 칩퍽하는 거 봤어요, 형님? 응? 칩퍽하는 거. 서 있는 거? 어프로치 하는 건데 퍼팅하고 레디 그 아이언샷하고 섞여 있는데 파4입니다. IF 80님 스윙하세요. 앞바람이 불어서 공이 생각보다 짧게 나갈 수 있어요. 레디 나이스 샷. 좋았어. 좋아. 나무 잘하네. 손 따지 말고. 그래. 이번 홀은 오른쪽으로 꺾인 파4입니다. 우와, 넓다. 브라운님 스윙하세요. 오, 이거 넓다. 보네요. 조금 저 중간에 저 그거 아니잖아. 어차피 옵이 아니잖아. 아무데나 들어가되는 거네. 좋네. 오, 진짜. 조금. 홍지사장님 스윙하세요. 홀컵까지의 거리는 117m입니다. 아이고, 왜 저쪽으로 나가? 그래도 많이 갔다. fairway 찬이님 축하드립니다. 네. 스윙하세요. 앞바람이 부네요. 조금 길게 보세요. 길게 본다면 길게 못 되는 거 아니죠? 오, 나이스. 왜 이렇게 낮아? 한도가 없었네. fairway 찬이님 축하드립니다. 스윙하세요. 높네. 많이 높. 홀컵까지의 거리는 134m입니다. 나도 원래 주지. 오.
졸라 잘 맞는데. 우와! 씨. 이거 진짜 올라가는 거였는데 느낌이. 와. 씨. om치야. 쓰리슨 가자. 이거 진짜 잘 맞았는데. 씨. 그건 거 아니다. 딴 거. 그건 이렇게. 아예 그냥. Ready. 아 진짜 Run. 느낌 좋았는데 힘도 안 들어가고. 홀컵까지 남은 거리는 107m입니다. 아 진짜. 우와 열받아 씨. Run. 사는 거야? 살았어. 커피랑 진짜. 수행하세요. 열받아. 홀컵까지의 거리는 맞아. 80m입니다. 아 진짜. Ready. 그렇다. 그렇다. 건건. 나이스. 찬이님 커피님 못 잡고. 수행하세요. 아 진짜. 홀컵까지의 거리는 71m입니다. Ready. 아이고 80님 Bird chance. 왼쪽으로 근데 평평하다. 찬이님 오, 커피 똑바로 알까? 하세요. 한 컵. Par chance. 홀컵 오른쪽으로 한컵 받습니다. 끝에서 살짝 올라가. 우측인데 좌측으로 보냈어. 아 제발. Nice touch. 저 빠바바바바. 아이 무슨 생각이야. Ready. 하세요. 에이 진짜. 왼쪽으로 한컵 받습니다. 어. 어. 막 들어간다 지금. 영상이 막 들어가고 있어. 영상이 가자. Bird chance. 홀컵 오른쪽 끝 어디 받습니다. 찬스? 버디 찬스. Ready. 뭘 사주실라고 지금 이렇게 수성 하드브레이크. 좋다 좋다. 나이스 샷. 어디? 정확하네 정확하네. 나이스 나이스 나이스. 슬퍼 싣고 와가지고 지금 쓰레빠 신고 내 그러니까 내 채도 없고. 홀입니다. 채도 없고 누가 보면 자다가 나는데요. 저번에 71타 할때 Ready. 저 골프 그 샵에 있는 하우스 골 하우스 차로 쳤어요. 110m입니다. 파슬이다. 110? 115네. 115면은 피. Ready. Ready. 빗자루 타봐. 아 약해. 아우고야가 약간 뺏겼습니다. Ready. 맞바람이 부네요. 조금 맞바람이 생각보다 분다. 남은 거리는 115m입니다. Ready. 나이스. 와 나이스 나이스. 오
어씨. 바람이. 바람이 몇 생각보다 세 올라갔다. 올라가. 나도 못 올라갔는데. 홀컵까지 남은 거리는 15m입니다. 홀컵까지의 거리는 위에는 편편하네. 로프매트에 볼을 올려주세요. ready, 이런 진짜. 뭐 같은 경우가 있나? ready, 힘 조절 잘해 살살 쳐면. 너도 탈출각 이렇게 나오네. 홀컵까지 ready, 아, 이 약간 오. 지나가네. 에이씨. 아. 홀컵까지 남은 거리는 아. 14m입니다. 오 간다. 미안해는 볼게. 내가 먼저 끝낼게. ready. Our chance. 똑바로 보시면 됩니다. ready. Our chance. 천만에 진짜. 와. 똑바로 간 거 아니었어? 아. 진짜. 되게 불안한데. 오 뭐야? 아 진짜. 나는 저 버디. 아 파는 파. 아 진짜 씨. 야. 없어다. 마지막이가 17월이가 파8구네. 아. ready. 5-4. 파파이브하고 이번에는 퍼퍼. 파5 홀입니다. 어? 똥싸기 없게. 똥싸기. 티샷 끝자리가 11엔. 뭐뭐점 11m. 하세요. 앞바람이 부네요. 조금 길게 보세요. 아 후반전 다 말아먹네 진짜. 이거 멘트 잘 나와. ready. fairway. 기록 한번 나오겠어요. 야니 살살 때린 거야? 11. ready. 살살 때려도요. 어우, 아 진짜. 못 세게 가지고 씨. ready 돼요. 앞바람이 부네요. 조금 길게 보세요. 오야코 무샷. 됐어. 오 졸라 멀리나. 오. 돼요. 오. 많이 별로 날아가지. 이 양반 10m 빨리 안 간다. 어? 뭐가? 아니 10m 빨리 안 간다. 벙커를 넘기는 거리는 181m입니다. fairway. 한번 써봐. 전방에 벙커가 있습니다. 주의하세요. 이 수동이가 똥 싸면 되는 거야? 아? 똥 싸면 되는 거야 니? ready. 오! 올라가! 올라가! bunker. ready. 홀컵까지 남은 거리는 어이씨. 184m입니다. 아까 근데 바람이 그러니까 생각보다 나는 그냥 안전빵 안전빵. 덩크까지 가도 된다. 어차피 한 번만에 못 올린대. 내가 이거 아까는 운전에 한번 어제 잘 4번이가. 응. 한 번 때문에 잘 맞은 거지. ready.
잘 맞다. 오. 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 야, 그럼 생각보다 잘 맞고 왜? 오. 뭐지? 커피 라운드를 스윙하세요. 아, 홀컵까지 이거 아까 남은 거리 턱에 걸려가지고. 35m입니다. 뭐지? 사도만 잘 맞겠지. Ready. 아, 잠깐만. Ready. 나이스 아웃. 나이스 아웃. 챌린지 커피를 스윙하세요. 저 센터가. 홀컵까지 남은 거리는 27. 너 어디까지 갔노? 너 그렇게 하다가 쳐진다. Ready. 커피 라운드를 터치하세요. 커피 라운드. 똑바로. Birdie chance. 똑바로 보세요. 또 까불어졌네. Ready. 가자. 가자. 10m. 여기. 오. 나는 아까 이거 아까 가냐고. 이게 지금 사람 말이네 이게. 우씨. 챌린지 커피 나도. 똑바로. 한컵 반이네 Birdie 저씨. chance. 오른쪽으로 한 컵방 닿습니다. 진짜 지랄. Ready. 아직도 못 치고 있나? 오. 슬리퍼 신고 와. 정말 자신은 알고 진짜. 이게 슬리퍼 가지고 해야 돼. 나번에 Ready. 니 필드 갈 때도 와 징크스 원버스 바람타면 버스 따라. 그러게. 아 진짜 그거야. 그 내복하겠지. 책 빌려달라고. 그렇지. 이 책은 말이나 가는데 그냥 안정적으로 가더라. 소리가 똥을 싸야 되는데. Ready. 홀컵까지 남은 거리는 Ready. 40m입니다. Ready. 우와 살았다. 지기네. 와우 산다. 회전. 와. 멀리 거 써라. 멀리 하나밖에 안 나는데. 예시 마지막인데 써야지. Ready. 하세요. 속바람이니 오른 커피 라운드를 스윙하세요. 뭐 거리가 얼마 안 가볍게 되나? 스트레칭 한번 해보는 건 어때요? 바람 타면 훅이 날 수 나 있습니다. 짧게 끊어갈란다 그냥. 나도. 아니면 난 진짜. Ready. 짧게 끊으면 다시 나. 안돼. 아니 괜찮아. 너무 짧았어. 아, Run. 나 180 정도 날리면. 챌린지 커피 너무 스윙하세요. 오른쪽에서 바람이 불어요. 공이 생각보다 왼쪽으로 갈 수 있어요. 오늘 기록 아닙니까? 60, 71. 71? 71 나오겠는데요? 이거 71이잖아. 네. 그래서 똥만 안 싸면. 짧게. 우와, 오늘 짧게 쳤다니까. 짧게 쳤는데. 그렇지. 물론 짧게 쳤는데 씨.
잘 나가고. 와. 와, 짧게 먹었네. 커비 라운드는 스윙하세요. 피그라운드 오늘 기록을 홀컵까지의 세우고 거리는 맛있는 건데 173 그립 잡으니까 확실히 좋지. 좋지. 진짜 새가 바뀐 느낌이야. 그러네. 와, 새가 바뀐 느낌. 뭔가 진짜 좋다. 아, 쫙 붙더라고. 홈 찢었다 옆에. 그래? 자, 유정이를 거. 나서 간다 올라가. 그렇지 올라가. 뭐 잡나? 와, 이뭐 때나? 오바. 태클을 더 봤어야 되는데. 스카프는 스윙하세요. 홀컵까지의 거리는 아, 여기 왜? 120m입니다. 7번 하면 넘어갈 것 같은데. 8번. 18번은 모자라면 넘어가면 되지. 것 같은데. 나 8번 그래. 120밖에 안 나가가지고. 근데 웃긴 게 8번보다 9번이 더 멀리 날아가. 홀컵까지 남은 거리는 112m입니다. 모자라네. 내 옆에 왔어. 내가 좋다. 그러자. 채널링 스카프는 스윙하세요. 홀컵까지 남은 거리는 28m입니다. 28. Ready. 제발. Ready. 자, 붙이자. 오, 그립 잡자. 아우. 참. 아, 내가 커비 붙일게. 라운드는 스윙하세요. 홀컵까지의 거리는 27m입니다. 끝났어. Ready. Ready. 아, 너무 좋아. 누구? 몇 차례? Par chance. 홀컵 오른쪽으로 5컵 받습니다. Ready. Winning chance. Ready. 왼쪽으로 생각보다 더 많이 받습니다. 아이고. 홀컵 왼쪽으로 생각보다 더 받습니다. Ready. 못 보냈어? 커비 라운드는 퍼팅하세요. Ready. Ready. 뭐 빌려줄까? 홀컵 반 받습니다. 신발 빌려줄까? 나가. 거기에 돌렸어? 아, 2분이야? 와, 딱 70도. Winning chance. Ready. Par chance. 오른쪽으로 3컵 받습니다. 아씨. 아, 예. 나이스. 알았어? 수고하셨습니다. 짜잔. 야, 오늘 완전 멋진 건 아니다 그래도.